다 꼬였잖아. 아, 웃기가 힘이 막 달라붙어 있어. 자, 가자. 놀아줄게. 자, 얘들아, 놀아줄게. 치타 못 봐. 너무 귀엽네. 근데 너 왜 엄마 젖을 빨고 있대? 엉덩. 이 주름들. 진주 한번 먹어보자. 하나씩. 킹더랜드가 언제부터 그렇게 허술해졌어? 나 싫다가 그랬던 것 같은데. 2층 제일 끝방이야. 실수 없이 하자. 귀여워, 엉덩이. 야, 우원이 마냥 애인 줄 알았는데 다그담 생기고. 아 그래? 그 남자 사랑할 줄 알아야지. 손목 아파 죽겠네. 결혼을 유리라는 거 모두 말씀드렸습니다. 죄송하지만 어디 잘 잤어요? 근데 반전으로 복수할 줄 알았는데 참 거기다가 북한으로부터 구호 문자까지 받았다니. 일단 뭐 정색도 했는데 이게 우연찮이 뭐해? 귀여워. 오잉? 너도 들어가려고? 아니야? 귀여워. 엄마가 봉봉이 박스 뜯어?
야야야 그러지 마. 어머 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 겁나 웃긴다.